요를 넣어 글자를 만들고 읽어봅시다. 자음자 ㄱ에 모음자 요를 써서 교. 자음자 ㄴ에 모음자 요를 써서 뉴. 자음자 ㄷ에 모음자 요를 써서 뉴. 자음자 ㄹ에 모음자 요를 써서 뉴. 자음자 ㄷ에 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 모음자 요를 써서 뉴. 자음자 피읍에 모음자 요를 써서 표 자음자 히읗에 모음자 요를 써서 표 자음자 피읍에 모음자 요를 써서 표